อุ้ย พี่น้องเอ้ย เห็นบ่ เห็น ได้แต่ช็อตเด็ดเว้ย ได้สองตัวพี่น้อง ปลาน้อยสองตัว โอ้ย บ่าวยุทธนาลงช่องเจ้าของคือบ่ได้ช็อตเด็ดแบบนี้เนาะ ปลากระโฮกให้โดดออกจากสะดุ้ง สวัสดีครับ บ่าวบอยก็ใช่แชนแนลครับ มื้อนี้มายกปลานะครับ บ่าวบอยมาแล้วครับพุ่น เดี๋ยวเอาขึ้นมาแล้วครับ โอ้ ปลากระสูดครับ สามตัวครับผมพี่น้อง บ่าวบอยสวัสดีพี่น้องแน่ ได้สามตัวครับ สวัสดีครับผม มาแต่เช้านะครับมื้อนี้ ได้สามตัวครับ ปลาสูดครับผมพี่น้อง กินเนาะครับ ปลาสูด ลูกปลาสูดนะ มาบ่อยครับ น้ำมันใส น้ำมันลดลงแน่แล้วครับ เอาละครับผม อู้ อู้ พี่น้องครับ โอ้ย ปลากระไทยบ่หรือปลาหยังน่ะ ปลาสูดครับผม ปลาสูด มื้อนี้ปลาบ่ตื่นกล้องเว้ย ซุมื้อปลาตื่นกล้อง น้ำลดแล้วครับพี่น้อง อู้ พุ่นน่ะไอ้โจ มันสวบอยู่หั่น ปลาหยังบุนี่ น้ำมันใสมันก็ยังมาอยู่เนาะ ฝากพี่น้องกดไลค์กดแชร์ เต้นออกมาได้อีกแล้วครับผมพี่น้อง ครับ มานี่แหละครับพี่น้องครับ บ่าวบอยมานี่แหละครับ มานำกันนี่นะครับ กับบ่าวบอย น้องโจครับ อยู่ฝั่งพุ่น อู้ อยู่คนละฟากฝั่ง หม่องเก่าหม่องเดิมครับ หม่องหาอยากหากินครับผมพี่น้องครับ ฝากเป็นกำลังแรงใจ ฝากกดไลค์กดแชร์ด้วยเด้อพี่น้อง บาดใดบาดบ่ครับ ผู้ยกอยู่นั่นเจ้าของช่องเด้อครับ บ่าวบอยขวัญชัยแชนแนลนะครับ พี่น้องจะเข้าใจผิด บางคนมันว่าห้อยดินถิ่นอีสาน บ่าวบอยนี่ช่องเดียวกัน บ่คนละช่องครับ ช่องห้อยดินถิ่นอีสานเนี่ยบ่าวยุทธนานะครับ พ่อใหญ่ยุทธนากำลังถ่ายให้บ่าวบอยนะครับ เปลี่ยนกันถ่าย เปลี่ยนกันลงคลิปให้พี่น้องเบิ่งนะครับ บ่าวบอยกำลังยกอยู่ บาดมันมา บาดมันแรงเนาะ ครับผมพี่น้องครับ เบิ่งตัวปลาใกล้ๆครับพี่น้องครับ บ่ 2 บาท ตัวงามๆครับพี่น้อง โอ้ ขาวดงๆแท้ มันล่มบ่ นะครับผม ตัวปลา กินกะแซ่บได้ซ้ำเลย ไปยืนอยู่พุ่นไอ้โจ ยืนอยู่ฮิมฝั่งมันนี่ มันแล่นเข้าฝั่งมันบ่จัก มันเทียบฝั่งมา พี่น้องครับ อุ้ย ออก ออกตัวหนึ่งครับผม พี่น้องครับ ฮิมฝั่งตรงหลักนั่นโจ หม่องมีกอหญ้าแท้ๆนั่น เพราะว่าปลามันสิแล่นนำฮิมฝั่ง ครับ สิบ่ได้ปลานั่นนี่ตัวหนึ่ง หัวเสียบนี่แหละ สิบ่ได้ปลาไปฝากคุณยายกอมบ่ มื้อนี้สิ ไปเยี่ยมคุณยายนะครับ อยู่ทางอำเภอปทุมราช เอาปลาไปต้อนพี่น้องครับ จะได้เพิ่นหมกจักหมก จะได้เพิ่นปิ้งครับผม หาแนวฝากแนวต้อนครับผมพี่น้อง เนี่ย ปลาปลาซิ่ว เอาหินมัน ได้แต่ช็อตเด็ดเว้ย ได้สองโตพี่น้อง ปลาน้อยสองโต โอ้ย บ่าวยศธนาลงช่องเจ้าของคือบ่ได้ช็อตเด็ดแบบนี้เนาะ ปลากระโฮกให้โดดออกจากสะดุ้ง มันหมานๆ ครับ นั่น ไปยกอยู่หั่น โอ้ น้องโจ้ หมานแล้ว หมานแล้วครับ ตัวแรกครับผม ตัวแรกตัวหมาน ปลาสูดบ่ หัวลุ่มออก หาอยากหากินครับผมพี่น้อง พอได้อยากได้กินครับผมพี่น้องครับ ซื้อกับบ่มีเงินครับ ซื้อนกหมดแล้วครับ ปลาซิวหลายๆ น้ำหนัก ก็ถืออีเดียตัว ก็ถือเลย โอ้ย คนรู้ว่าเป็นปลา มีต่อครับผม ใต้น้ำมีต่อ ใหญ่มุมใหม่ครับพี่น้อง อีหยังวะนี่ พี่น้อง เอาเนี่ย เอาเนี่ยนะ ปลาขาวพี่น้องครับ เอา นี่คือเด้งปึ้งไปพุ่น ซิดไปทำไม ไป เดินตกเปะอยู่พุ่น หรือมันดิ้น มันดิ้นบ่ ห้างนกห้างนี่คือตัวลมหนาวดีเท่านี้ เออ ใช่ พี่ อยู่เทิงต้นสะมังนี่ มองห้างมดนี่ นั่นน่ะ วางตอนนั่นน่ะ ก็แล้วตัวเก่าหั่นแหล้ว เฮามายกมือน่ะ ลงไปเนี่ย ลงไปเนี่ย เอ๊ะ ยังของ โอ้ ปลากระป๋องครับ ปลากระป๋องพี่น้อง ปลากระป๋อง มีแต่ตัวใหญ่ๆ เด้อพี่น้อง ปลากระป๋องก็ได้ บ่แม่นตัวละน้อยๆ เด้ครับ ตัวส่ำเหรียญบาทมา ตัวละกิโล ตัวละกิโล ปลากระป๋องตัวละกิโล อยู่บ่อยู่ดอกพี่น้องเอ้ย เอาใส่ของซื่อๆ ของห่างคัก ตัวใดมันออกกับ ออกไปครับ หมู่นี่คือลมเป็นแต่มีอันนั้น พอรถแถวไอ้โจ้ เอาสวิงมาลองพักดู น้ำมันใส โอ้ย พี่น้อง หัวเสียบครับ หัวเสียบ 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 ผมกิน ฆ่าหัวมัน เอาสองตัวพี่น้อง เสียบสะดุ้ง อยู่ข้างนอก หัวมันคาครับ อยู่ข้างนอกครับ ฝากกดไลค์กดแชร์ให้บ่าวบอยนี่เด้อครับ บ่าวบอยควันชัยแชนแนลครับ ได้อยู่คู่พี่คู่น้องนะครับ ฝากช่องน้อยๆ จักช่องหนึ่งนำแน่ครับ บ่ได้ไปร้องไปรำยามมื้อเช้ามาก็มาหาอยากหากินจั่งซี้ล่ะครับพี่น้อง ขุดมันแหน่ ยกปลาแหน่ หาหน่อไม้ฤดูกาล น้ำหลากกะ ฟ้าฝนมากะหาเห็ด หาหน่อไม้ หาปู หาปลาไปซั่นล่ะครับ ไปรำมาครับ ตื่นขึ้นมาก็คิดอยากหาอยากหากินโลดครับผมพี่น้อง สวยออกมา หน้านี้ปลาขาวมันก็มันๆ ดีครับพี่น้องครับ อิหยังอะ ของใหม่มันเป็นใหม่อยู่หั่น พุ่นปลากระป๋องมีแต่ตัวใหญ่ คือเลิกแท้โจ บ่เป็นตาหยับไปอีก บ่เป็นตาเลิกแท้ บ่ทันเลิกสิได้ เฮ้ย อุ้ย บ่อนขึ้นต่อหน้าเจ้า ปลาอีหยังวะ คือใหญ่แท้ มันกำลังจะเข้ามานี้นะ คุณน้องโจ้ได้ปลากระพงครับ ชิดๆ เบิ่งแหน่ ผู้ขาวโจ้โพกเต็มสะดุ้งเลยครับ คุณ ปลากระพงตัวนี้ใหญ่ ตัวบักใหญ่ครับพี่น้องครับ ไปแต่กี้มันงมหอยกาบแถวนี้ก็น้อยใหญ่กันนี่ หอยกาบ หอยกิบกี่ นั่น นั่น ถ่ายปลาเนี่ยน่ะ แม่นบ่ ปลา ปลามาบ่อนเป็นตัวใหญ่แฮะ ปลาหมุนตัว โอ้ นั่นน่ะ มันบ่อน ปลาอีหลีน่ะ มันบ่อน ไปหัน ลุ้นๆ ครับพี่น้อง บ่อนอยู่ต่อหน้าเจ้า โอ้ ลมแฮงครับผมพี่น้อง มันเจืออยู่อีหลงฟังน่ะบ่ โอ้ โอ้ โชคดีครับ พุ่นครับ พุ่น พุ่น โจ้หมานแล้วครับ โจ้หมานแล้ว ปลามันอยู่กอหญ้าแหน มันสิแล่นเข้าส้นไปส้นมาติ โอ้ แม่นหนองนั่น เฮาบ่เคยไปยกจักเทื่อ มันก็คือกันตั๊วกับหม่องนี่ น้ำบ่ไหลก็ซ่างมัน หนองโรงอิฐน่ะ น้ำอุ้มน้ำเฟื่อย ลมต่องๆ แนวนี่ เต็มที่ มันบ่จักปลาขาวน่ะ จำได้ตั๊ว ฝายกกตาดบ่มีน้ำไหล ปีนั้นไปเอา ลมต่องๆ แนวนี่ เดี๋ยวปื้อๆ คือมันตัวใหญ่พี่น้อง เดี๋ยวเห็นบ่ ใส่ล่ะ เนี่ย เขียดจิกใหญ่มาใหญ่คักแท้ โอ้ ตัวใหญ่คักพี่น้อง พวกเรา โอ้โห ปลาขาวพี่น้อง ปลาขาว หมานแล้วครับ หมานแล้ว หมานแล้ว สอง สาม สามตัวพี่น้อง ตัวหนึ่งเสียบอยู่พุ่น ข้างบนพุ่น จุ๊บ อุ้ย เอ้ย แต่ก็ได้อยู่ตัวละบาทละเล็กละน้อย ก็ยังได้เก็บได้เล่มอยู่ตัว ขาสะพานมันคือกิ่วเดี๋ยวช่วงกลางนี่แม่น ลุ้น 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 มันบ่แจบคักไป เป็นหม่องเก่า ปลายังสิแล่นไปมาอยู่ โอ้ย หลาย มันบ่บกจักเทื่อเด้ หน้าแล้งก็บ่บก หน้าแล้งมันยังเป็นต่องหล่องวังตลอดฮอดฝนพุ้นเด้นะ หม่องหั่นน่ะ มันเลิกแล้ว มันมีตอเก่า ตอหม้อเก่าสะพานนี่นะ กวยกันอยู่หั่น จั่งว่าปลามันไปแก่นอยู่หั่นติ อ้าว ตัวนี้คือสิงามอยู่นี่ ได้ตัวส่ำนี่แหละ พอดีปิ้ง ปลา 2 เส้นครึ่ง 2 เส้น ตัวงามเลยครับพี่น้อง พอดีปิ้งกับตำบักถั่ว นั่นนี่ หัวเสียบอยู่นั่น โอ้ สาม เอาไม้ตัวนี้ออกแน่ มันคาไม้บ่จักดอก จั่งว่ามันบ่ถืก หลุดออกเบิดก่อนซะเนาะ กิ้งไปกิ้งมา ตัวเปะออก ปลาขาว ตัวงามเว้ย ปลาขาวอยู่หม่องนี้ ที่ตึงอยู่ มันคามา เอาสะดุ้งแนบๆ ตอหม้อเบิ่งก่อน ตกนี่ล่ะ สกก่อน ปลามันสิแล่นลงไปลงมาอยู่นี่ ตัวงามพี่น้อง ถืกอีกแล้ว ลบอวยแล้ว หัวลบอวยแล้ว นั่น นั่น